11주차 촬영을 시작하겠습니다. 속이 계속 안 좋습니까? 힘들어. 더 많이 힘들어. 많이 힘듭니까? 오늘은 약을 먹어야겠습니다. 이거 먹어야 될 것 같습니다. 무슨 약을 먹습니까? 있던 약 먹어야 된다. 있던 약. 그거 먹으면 어떻습니까? 졸려 죽습니다. 졸리십니까? 그 입덧을 완화해주는 게 아니고 그냥 잠을 재우는 겁니까? 너무 졸려. 잠이 어느 정도로 옵니까? 그 다음날 오후 5시까지 못 일어나. 계속 잡니까? 계속 잡니다. 그래도 이렇게 속이 안 좋으면 먹긴 먹어야겠네요. 힘들어. 아이고. 힘내십시오. 좀 지나면 괜찮아지겠지. 괜찮아질 겁니다. 안 괜찮아지. 속이 계속 안 좋은 관계로 11주차 촬영 여기서 마치겠습니다. 아까도 11주 차 아니었습니까? 맞습니다.